హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈ వీడియోలో మనం తెలుసుకునేది ఏంటంటే ఇన్వర్టర్ మోడల్ రిఫ్రిజిరేటర్లో మనకు పద్దాక ఈ ఐస్ ఐస్ గడ్డగట్టేస్తుంది, లేకపోతే కూలింగ్ రావట్లేదని, లేకపోతే మనకి ఈ ఛాంబర్లో కానీ ఎవాపరేటర్లో కానీ బాగా ఐస్ ఫామ్ అయిపోవడం, ప్లస్ ఇంకోటి ఏంటంటే వాటర్ డ్రైన్ అయిపోవడం. ఇలాంటి మనకి ఇన్వర్టర్ మోడల్లో చాలా పదే పదే మన ఇసుకిచ్చే కంప్లైంట్లు ఎక్కువ ఉంటాయి ఫ్రెండ్స్. మామూలుగా ఇదివరకు పాత రెఫ్రిజిరేటర్లో నాన్ ఇన్వర్టర్ మోడల్లో అయితే మనం సింగిల్ డోర్లో థర్మోస్టాట్ మార్చేసేవాళ్ళం ఆ ప్రాబ్లం వచ్చినప్పుడు. లేదు డబల్ డోర్కి వచ్చేపాటికి మనం టైమరు ప్లస్ బయోమెట్లో రెండు మార్చేసేవాళ్ళం. కానీ ఇప్పుడు ఇన్వర్టర్ మోడల్కి వచ్చేపాటికి మనకు పెద్ద కన్ఫ్యూజన్ ప్రాబ్లం ఏంటి అంటే అసలు అది పీసీబీలో ఫాల్టా ఏంటి అని మనకి రకరకాల డౌట్లు వస్తూ ఉంటాయి. మనం దీన్ని సాల్వ్ చేయడానికి అక్కడ ఈ టైమర్లో అవేమో ఉండవు, బయోమెటల్స్ ఉండవు, అన్ని సెన్సార్లు ఉంటాయి. మనకి ఏం చేయాలో అర్థం కాని పరిస్థితి అనమాట. ఇదిగోండి ఫ్రెండ్స్, ఇప్పుడు ఈ సెన్సార్లు మనకు రెఫ్రిజిరేటర్లో ఉంటాయి అన్నమాట. మామూలుగా మీరు ఏ రెఫ్రిజిరేటర్ తీసుకున్నా డబల్ డోరు, ఈ సైడ్ బై సైడ్ డోర్లు, లేకపోతే ఇంకా మనకి త్రిబుల్ డోర్లు, ఇలా ఏ బోర్డులు ఏ రెఫ్రిజిరేటర్లో పీసీబీలు ఉన్న ఇన్వర్టర్ రెఫ్రిజిరేటర్లో మనకి ఇలా సెన్సార్లు కనబడుతూ ఉంటాయి అన్నమాట. అసలు ఈ సెన్సార్ పోయిందా బాగుందా? మనకు పదే పదే మన సర్వీస్ ఇంజనీర్స్కి టెక్నీషియన్స్కి బాగా ఇబ్బందికరమైంది ఈ ఇన్వర్టర్ మోడల్లో. ఇసుకొచ్చేసి ఏం చేయాలో అర్థం కాక వాటిని నాన్ ఇన్వర్టర్ కింద కన్వర్ట్ చేసేస్తూ ఉంటారు. ఈ బోర్డులు టెక్నీషియన్స్ దగ్గరికి వెళ్తే పీసీబీ బోర్డులు రిపేర్ అవ్వని, ఆ ప్రాబ్లమ్స్ కనిపెట్టలేక సాల్వ్ చేయలేక నానా తంటాలు పడుతూ ఇబ్బందులు పడుతూ ఉంటారు. దీంట్లో మనకి ఇన్వర్టర్ మోడల్లో చాలా సెన్సిటివ్ మోడల్గా ఉండడం వల్ల చిన్నదానికి అది ఆగిపోవడం జరుగుతూ ఉంటుంది ఏ చిన్న ప్రాబ్లం వచ్చినా. దానివల్ల మనకి ప్రాబ్లం తెలియక మనకు చికాకు ఫ్రెండ్స్, అంతేగాని అది ఇన్వర్టర్ మోడల్ అనేది ఏమి భూతం కాదు, లేకపోతే నాన్ ఇన్వర్టర్ కన్నా మంచిదే అనమాట ఇన్వర్టర్ మోడల్. అదేమి పెద్ద మనం తెలుసుకోకపోతే, అప్డేట్ అవ్వకపోతే మనకు అది చాలా కష్టంగా ఉంటుంది. మనం అప్డేట్ అయిపోతే అది చాలా సింపుల్ అనమాట, వెరీ డెడ్ ఈజీగా ఉంటుంది అనమాట. సరే, దాంట్లో మనకి ఎక్కువ ప్రాబ్లమ్స్ క్రియేట్ చేసేవి ఇదిగోండి ఫ్రెండ్స్, ఈ సెన్సార్స్. మనకి ఈ డీఫ్రెష్ సెన్సార్స్ కానీ, లేకపోతే టెంపరేచర్ సెన్సార్స్ కానీ, లేకపోతే మనకి రూమ్ టెంపరేచర్ సెన్సార్స్, లేకపోతే డీఫ్రెష్ సెన్సార్స్, ఇలా మనకి ఈ సెన్సార్స్ ఉంటాయన్నమాట. ఈ సెన్సార్స్ ఉన్నప్పుడు మనకు ఫస్ట్ ఏంటంటే ఈ సెన్సార్స్ మొట్టమొదటిది ఫస్ట్ ఈ సెన్సార్ రెసిస్టెన్స్, ఇది పనిచేస్తుందో లేదో అనేది మనకు పెద్ద బాధ. పనిచేస్తుందా పని చేయట్లేదా? సరే, ఫస్ట్ మనం ఈ సెన్సార్ని మనం పని చేస్తుందా పని చేయట్లేదా అనేది తెలుసుకుంటే మనకు సగం బాధ పోయిద్ది అనమాట. అది ఎలా చూడాలి అంటే ఇదిగోండి, ఇలా ఏదో ఒక మీటరు, మీ దగ్గర ఉన్న మీటరు, మల్టీమీటర్ ఉంటే తీసుకుని దాంట్లో 20K రేంజ్ అనేది ఉంటే పెట్టుకుని, ఎందుకంటే మనకి ఫ్రెండ్స్ ఈ మన సెన్సార్లన్నీ కూడా కిలో ఓమ్స్లోనే చూపిస్తాయి అనమాట, ఓమ్స్లో చూపించవు, కిలో ఓమ్స్లో చూపిస్తాయి. అందుకని మనం 20Kలో పెట్టుకుంటే మనకి ఈజీగా మనం వాటిని ఇది చేయొచ్చు అనమాట. ఇదిగోండి ఫ్రెండ్స్, ఇప్పుడు ఇలాంటి సెన్సార్లు ఉంటాయి. ఇది రూమ్ టెంపరేచర్ సెన్సార్లు, లేకపోతే మనకి ఈ కింద ఫ్రీజర్ సెన్సార్లు ఉంటాయి అనమాట. ఫ్రీజర్లోను రూమ్ టెంపరేచర్లోనూ ఉండే సెన్సార్లు. ఇప్పుడు ఈ సెన్సార్ని మనం మీటర్ మీద ఫస్ట్ చెక్ చేసుకోవాలన్నమాట. మనం ఏం చేయాలంటే చెక్ చేసుకుంటే మనకి ఇది ఒక 4 కిలో ఓమ్స్ 5 కిలో ఓమ్స్ అలా చూపిస్తుంది. ఇదిగోండి చెక్ చేసాం, మనకి 4.49 అంటే 4K 400 ఓమ్స్ అనమాట. అంటే 4.4 కిలో ఓమ్స్ చూపిస్తుంది. 4.4 కిలో ఓమ్స్, 4.5 కిలో ఓమ్స్ అలా చూపిస్తుంది ఈ సెన్సార్. సరే, ఇది చూసాం. నెక్స్ట్ మనం ఇదిగోండి ఈ సెన్సార్ని చూద్దాం. ఈ సెన్సార్ని చూద్దాం. ఇదేంటంటే 8 to 9 కిలో ఓమ్స్ చూపించాలన్నమాట. ఇదిగోండి 8.7 కిలో ఓమ్స్ చూపిస్తుంది. ఇది ఎవాపరేటర్ కాయిల్ దగ్గర ఉంటుంది అనమాట. ఇది ఈ సెన్సార్ మనకి ఇది ఎవాపరేటర్ కాయిల్ దగ్గర మనకి లోపల డీప్ ఫ్రీజర్లో ఉండిద్ది అనమాట. సరే, నెక్స్ట్ ఈ సెన్సార్ని చూద్దాం. ఈ సెన్సార్ని చెక్ చేద్దాం. ఇది చెక్ చేస్తే 9.27 కిలో ఓమ్స్ వస్తుంది. 9.27 కిలో ఓమ్స్ వస్తుంది. ఇది మనకి ఇలా చూడండి, ఇది 4K వచ్చింది, ఇది 8.7 వచ్చింది, ఇది 9 కిలో ఓమ్స్, 9. అలా ఎంత 9.2K వచ్చింది అనుకుంటా. ఇది ఇంచుమించుగా 9.2K కిలో ఓమ్స్ ఇలా చూపిస్తుంది. మనకి ఇలా ఎన్ని రకాల సెన్సార్లు ఉన్నా మనం ముందు ఏంటంటే సెన్సార్ని ఇలా మీటర్తో చెక్ చేసుకోవాలి ఫ్రెండ్స్. ఆ మీటర్తో చెక్ చేసుకున్నప్పుడు మనకి కనుక ఇలా రెసిస్టెన్స్ రాకపోయినా, లేదంటే అసలు రెసిస్టెన్స్ ఏమీ చూపించకపోయినా పోయినట్లే. లేదు, రెసిస్టెన్స్ చూపించి మనకు బజర్ అంటే కంటిన్యూటీ అంటే ఓమ్స్లో కనుక చూపిస్తే అప్పుడు కూడా పోయినట్టే ఫ్రెండ్స్. ఓమ్స్లో మనకి కంటిన్యూటీ మోడ్లో పెట్టినప్పుడు బజర్ సౌండ్ అంటే మనకి ఇదిగోండి ఇక్కడ ఈ కంటిన్యూటీ మోడ్లో పెట్టినప్పుడు మనకి బజర్ వచ్చినా ఈ సెన్సార్ పోయినట్టే అనమాట.
తర్వాత మన ఓమ్స్లో చూపించినా పోయినట్టే. మనకి ఇలా కిలో ఓమ్స్లో చూపిస్తే ఒక 50% బాగున్నట్టు ఫ్రెండ్స్. అదేంటి సార్ 50% బాగుందంటారు అంటే, ఇక్కడ వరకు దాని రెసిస్టెన్స్ అయితే పర్ఫెక్ట్గానే ఉన్నట్టు. తర్వాత దీన్ని చెక్ చేయాలి మనం. ఎలా? మనం లైవ్లో ఇది అసలు పనిచేస్తుందా లేదా అనేది చెక్ చేయాలన్నమాట. అది చెక్ చేయాలంటే మన దగ్గర మనం ఒక చిన్న మాడ్యూల్ని తయారు చేసుకోవాలి. ఆ మాడ్యూల్ని మనం తయారు చేసుకోవాలంటే మనకు ఒక చిన్న సర్క్యూట్ బోర్డు మనం తయారు చేసుకుంటాకి ఒక చిన్న పార్ట్ అనమాట. అంటే ఒక 500 రూపీస్ దాకా, 500-600 రూపాయల దాకా ఖర్చు అవుతుంది. అది మనం ఖర్చు పెట్టుకుని మనం ఆ మాడ్యూల్ని తయారు చేసుకోవాలన్నమాట. సరే ఫ్రెండ్స్, ఇక్కడ వరకు మనం దీన్ని చూసాం. ఇప్పుడు ఏం చేయాలంటే మనం దీన్ని లైవ్లో చెక్ చేయాలంటే ఎలా?